Acts chapter 9. Hā δὲ Σαῦλος ἔτι ἐμπνέων ἀπελεῆς καὶ φάνου εἰς τοὺς μαθητὰς τοῦ Κυρίου προσελθὼν τῷ ἀρχιερεῖ ἐτέσα τα παρ᾽ αὐτοῦ ἐπισταλὰς εἰς Δαμασκὸν πρὸς τὰς συναγωγάς, ἅπως ἐάν τινας ᾖρῃ τῆς ὁδοῦ ἄνθας, ἀνδρός τε καὶ γυναῖκας, δεδεμένους ἀγάγῃ εἰς Ἱερουσαλήμ. Ἐν δὲ τῷ πριοῦσι ἐγένετο αὐτὸν ἐγγίζειν τε Δαμασκῷ. Ἐξαίφνης τε αὐτὸν περιέστραψαν φῶς ἐκ τοῦ οὐρανοῦ, καὶ πεσὼν ἐπὶ τὴν γῆν ἔκουσεν φωνὴν λέγουσαν αὐτῷ· Σαοὺλ, Σαοὺλ, τί με διώκεις; Ἔπαντο· τίς εἶ, Κύριε; Ἡδ᾽ ἐγώ εἰμι Ἰησοῦς ὃν σὺ διώκεις. Ἀλλ᾽ ἀναστῆθι καὶ εἴσελθι εἰς τὴν πόλιν, καὶ λαληθήσεται σοι ἅ τι σοι δὲ ποιεῖν. Οἱ δὲ ἀνδρες οἱ συναδεύοντες αὐτῷ ἑστήκεισαν ἐν ἑοὶ, ἀκούοντες μὲν τῆς φωνῆς, μηδὲν δὲ θεωροῦντες. Ἐγέρθη δὲ Σαῦλος ἀπὸ τῆς γῆς, ἀνειγμένων δὲ τῶν ὀφθαλμῶν αὐτοῦ οὐδὲν ἔβλεπεν. Χειραγωγοῦντες δὲ αὐτὸν εἰσήγαγαν εἰς Δαμασκόν. Καὶ ἦν ἡμέρας τρεῖς μὴ βλέπων καὶ οὐκ ἔφαγεν οὐδὲ ἔπιεν. Ἦν δέ τις μαθητὴς ἐν Δαμασκῷ ὀνόματι Ἀνανίας, καὶ εἶπεν πρὸς αὐτὸν ἐν ὁράματι ὁ Κύριος· Ἀνανία. Ὁ δὲ εἶπεν· Ἰδοὺ ἐγώ, Κύριε. Ὁ δὲ Κύριος πρὸς αὐτόν· ἀναστὰ παρείθητι ἐπὶ τὴν ρύμην τὴν καλυμμένην Ἰουδαίων, καὶ ζήτησον ἐν οἰκίᾳ Ἰούδα Σαῦλον ὀνόματι Ταρσέα· ἰδοὺ γὰρ προσεύχεται. Καὶ ἦδεν ἄνδρα ἐν ὁράματι, Ἀνανίαν ὀνόματι, εἰσελθόντα καὶ ἐπιθέντα αὐτῷ τὰς χεῖρας, ἅπως ἀναβλέψῃ. Ἀπεκρίθη δὲ Ἀνανίας· Κύριε, ἔκουσα ἀπὸ πολλῶν περὶ τοῦ ἀνδρὸς τούτου, ὅσα κακὰ τοῖς ἁγίοις σου ἐποίησεν ἐν Ἱερουσαλήμ. Καὶ ὅδη ἔχει ἐξουσίαν παρὰ τῶν ἀρχιερέων δέσαι πάντας τοὺς ἐπικαλούμενους τὸ ὄνομα σου. Εἶπεν δὲ πρὸς αὐτὸν ὁ Κύριος· Παρεῦ, ὅτι σκεῦος ἐκλογῆς ἔστιν μοι οὗτος, τοῦ βαστάσαι τὸ ὄνομα μου ἐνώπιον τῶν ἐθνῶν τε καὶ βασιλέων, υἱῶν τε Ἰσραήλ. Ἐγὼ γὰρ οὐ ἀποδείξω αὐτῷ ὅσα δὲ αὐτὸν ὑπὲρ τοῦ ὀνόματός μου παθεῖν. Ἀπῆλθεν δὲ Ἀνανίας καὶ εἰσῆλθεν εἰς τὴν οἰκίαν, καὶ ἐπιθεὶς ἐπ᾽ αὐτὸν τὰς χεῖρας εἶπεν· Σαοὺλ, ἀδελφέ, ὁ Κύριος ἀπέσταλκέν με, Ἰησοῦς ὁ ὤφθης σοι ἐν τῇ ὁδῷ ἑέρκου, ἅπως ἀναβλέψῃς καὶ πλησθῇς Πνεύματος Ἁγίου. Καὶ εὐθέως ἀνέπεσαν αὐτοῦ ἀπὸ τῶν ὀφθαλμῶν ὡς λεπίδες, ἀνέβλεψεν τε καὶ ἀναστὰς ἐβαπτίσθη, καὶ λαβὼν τραφὴν ἐνισκήθη. Ἐγένετο δὲ μετὰ τῶν ἐν Δαμασκῷ μαθητῶν ἡμέρας τινάς. Καὶ εὐθέως ἐν ταῖς συναγωγαῖς ἐκήρυσσεν τὸν Ἰησοῦν, ὅτι οὗτός ἐστιν ὁ Υἱὸς τοῦ Θεοῦ. Ἐξίσταντα δὲ πάντες οἱ ἀκούοντες καὶ ἔλεγαν· Οὐκ οὗτός ἐστιν ὁ φορθήσας ἐν Ἱερουσαλὴμ τοὺς ἐπικαλούμενους τὸ ὄνομα τοῦτο, καὶ ὅδη εἰς τοῦτα ἐλελούθη, ἵνα δεδεμένους αὐτοὺς ἀγάγῃ ἐπὶ τοὺς ἀρχιερεῖς; Σαῦλος δὲ μᾶλλον ἐνεδυναμοῦτο καὶ συνέκρινεν Ἰουδαίους τοὺς κατοικοῦντας ἐν Δαμασκῷ, συμβιβάζων ὅτι οὗτός ἐστιν ὁ Χριστός. Ὡς δὲ ἐπληροῦντα ἡμέραι ἱκαναὶ συνεβουλοῦσαντα οἱ Ἰουδαῖοι ἀνέλειν αὐτόν. Ἐγνώσθη δὲ τῷ Σαύλῳ ἡ ἐπιβολὴ αὐτῶν. Παρατηροῦντα δὲ καὶ τὰς πύλας ἡμέρας τε καὶ νυκτὸς, ἅπως αὐτὸν ἀνέλωσιν. Λαβάντες δὲ οἱ μαθηταὶ αὐτοῦ νυκτὸς διὰ τοῦ τείχους καθῆκαν αὐτὸν, καλάσαντες ἐν σπυρίδι. Παραγενόμενος δὲ εἰς Ἱερουσαλὴμ ἐπήραζεν καλάσαι τοῖς μαθηταῖς, καὶ πάντες ἐφοβοῦντα αὐτὸν, μὴ πιστεύοντες ὅτι ἐστὶν μαθητής. Βαρναβὰς δὲ ἐπιλαβόμενος αὐτὸν ἔγαγεν πρὸς τοὺς ἀποστόλους. καὶ διηγήσεται αὐτοῖς πῶς ἐν τῇ ὁδῷ εἶδεν τὸν Κύριον, καὶ ὅτι ἐλάλησεν αὐτῷ, καὶ πῶς ἐν Δαμασκῷ ἐπαρησιάσεται ἐν τῷ ὀνόματι τοῦ Ἰησοῦ. Καὶ ἦν μετ᾽ αὐτῶν ἐς πορευόμενος καὶ ἐκπορευόμενος εἰς Ἱερουσαλήμ, παρησιαζόμενος ἐν τῷ ὀνόματι τοῦ Κυρίου. Ἐλαλεῖτε καὶ συνηγεῖτε πρὸς τοὺς Ἑλληνιστάς, οἱ δὲ ἐπικέρουν ἀναλεῖν αὐτόν. Ἐπήγναντες δὲ οἱ ἀδελφοὶ κατήγαγαν αὐτὸν εἰς Καισαρείαν καὶ ἐξαπέστειλαν αὐτὸν εἰς Τάρσον. Ἡ μὲν οὖν ἐκκλησία καθ᾽ ὅλης τῆς Ἰουδαίας καὶ Γαλιλαίας καὶ Σαμαρείας ἦκεν εἰρήνην, οἰκοδομούμενη καὶ πορευόμενη τῷ φόβῳ τοῦ Κυρίου, καὶ τῇ παράκλσει τοῦ Ἁγίου Πνεύματος ἐπληθύνεται. Ἐγίνετο δὲ Πέτρον διερχόμενον διὰ Πόντον κατελθεῖν καὶ πρὸς τοὺς ἁγίους τοὺς κατοικοῦντας Λύδδᾳ. Ἦρεν δὲ ἐκεῖ ἄνθρωπόν τινα ὀνόματι Ἀενέαν, ἐξ ἐτῶν 8 κατοικήμενον ἐπὶ κρεβάτου, ὃς ἦν παραλελυμένος. Καὶ εἶπεν αὐτῷ ὁ Πέτρος· Ἀενέα, ἰάτει σε Ἰησοῦς Χριστός, ἀναστῆθι καὶ στρῶσόν σοι αὐτῷ. Καὶ εὐθέως ἀνέστη. Καὶ εἶδαν αὐτὸν πάντες οἱ κατοικοῦντες Λύδδᾳ καὶ τὸν Σαρώνα, οἵτινες ἐπέστρεψαν ἐπὶ τὸν Κύριον. Ἐν Ἰόππῃ δέ τις ἦν μαθήτρια ὀνόματι Ταβιθά, ἡ διερμηνευομένη λέγεται Δωρκάς· αὕτη ἦν πλήρης ἔργων ἀγαθῶν καὶ ἐλεημοσύνων ὧν ἐποίει. Ἐγίνετο δὲ ἐν ταῖς ἡμέραις ἐκείναις ἀσθενήσασαν αὐτὴν ἀποθανεῖν. Λύσαντες δὲ ἔθηκαν ἐν ὑπερᕼῳ. Ἐνγὺς δὲ οὖσις Λύδδας τε Ἰόππῃ οἱ μαθηταὶ ἀκούσαντες ὅτι Πέτρος ἐστιν ἐν αὐτῇ, ἀπέστειλαν δύο ἀνδρας πρὸς αὐτὸν παρακαλοῦντες μὴ ἀγνήσῃς διελθεῖν ἕως ἡμῶν. Ἀναστὰς δὲ Πέτρος συνῆλθεν αὐτοῖς. Ὢν παραγινόμενον ἀνήγαγαν εἰς τὰ ὑπερᕼαν, καὶ παρέστησαν αὐτῷ πᾶσαι αἱ χεῖραι κλαίουσαι καὶ ἐπιδεικνύμεναι χιτῶνας καὶ ἱμάτια, ὅσα ἐποίει μετ᾽ αὐτῶν οὖσα ἡ Δωρκάς. Ἐκβαλὼν δὲ ἔξω πάντας ὁ Πέτρος καὶ θεῖς τὰ γόνατα, προσηύξατο, καὶ ἐπιστρέψας πρὸς τὸ σῶμα εἶπεν· Ταβιθά, ἀναστῆθι. Ἡ δὲ ἔνοιξεν τοὺς ὀφθαλμοὺς αὐτῆς, καὶ ἰδοῦσα τὸν Πέτρον ἀνεκάθισεν. Δοὺς δὲ αὐτῇ χεῖρ᾽ ἀνέστησεν αὐτήν. Φωνήσας δὲ τοὺς ἁγίους καὶ τὰς χείρας παρέστησεν αὐτὴν ζῶσαν. Γνωστὸν δὲ ἐγίνετο καθ᾽ ὅλης Ἰόππης, καὶ ἐπίστευσαν πολλοὶ ἐπὶ τὸν Κύριον. Ἐγίνετο δὲ ἡμέρας ἱκανὰς μένει ἐν Ἰόππῃ παρὰ τινὶ Σίμωνι βυρσῇ.